صد هزاره شکر ترا، اے میرے پروردگار۔ صد هزاره شکر ترا، اے میرے پروردگار۔ لطف ترا بے کران و فضل ترا بے شمار۔ لطف ترا بے کران و فضل ترا بے شمار۔ পরওয়ারদেগারে আলম, আঁই আফসোস গরির দে আঁত্তুন সেন্টল কা নাই। ও আল্লাহ, সেন্টল নেই দে ইয়ান তো বউত ভালা, ঠেংগিন আছে দে নইলে, আঁড়িত ফারির দে নইলে, আর সামনে দেহা যাদ্দে বন্দা ইবাত্তু তো ঠেং উদ্দো নাই। ও আল্লাহ, বন্দা ইবা হিসাবে অনে আঁরে বউত বড় নিয়ামত দান গরিগন, সুবহানাল্লাহ। আল্লাহ হদ্দে আঁই দলে দলে মানুষ ফাটাই অনেক নিয়ামত অল দিয়ি, যিন বন্দায় গনিয়েরে হনদিন ফুরাইত ফাইত্তো নয়। ও বন্দা, এর ফরও আঁই তোঁয়ারার নাফরমানি গরনর সাথে সাথে ধরগি নে? হঅ না। মিছা হতা হঅদ্দে বুক বানাই দিয়ি নে? মোবাইলর মইধ্যে বই বই সারা রাইত টিয়া চঅদ্দে, ও যুবক, সারা রাইত মোবাইলর মইধ্যে ভিডিওর মাধ্যমে অশ্লীলতা চঅদ্দে, আল্লায় চোখ আঁধা গরি দিয়ে নে? আরেকজনর হক অন্যায়ভাবে দখল গরদ্দে, আত ইয়ান লুলা বানাই দিয়ে নে? শক্তি নাই দে নে আল্লাত্তু? কিয়ল্লাই ন দে দে? আল্লাহ হদ্দে, ও বন্দা, আঁই তোঁয়ারে বারবার সুযোগ দিই, বারবার সুযোগ দিই, কিন্তু আঁর উগ্গুয়া নির্দিষ্ট মেয়াদ আছে। সুযোগ আঁর ইবা যদি তুঁই হাজত লাগাইয়েরে নিজরে যদি সংশোধন গরি তওবা গরি ফেলাইত ফারগিয়ো দে অয়, নিজরে সংশোধন গরি ফেলাইত ফারগিয়ো দে অয়, ইহকালীন শান্তিও নিশ্চিত অইবো, পরকালীন মুক্তিও নিশ্চিত অইবো। আর যদি আঁই দিয়ি দে সুযোগ ইয়ানরে তুঁই ব্যবহার ন গর, সুযোগ ইয়ানরে তুঁই গনিমত মনে ন গর, যেঁত্তে সুযোগ যাইবোই, 17 বছরর রাজা অইত ফারিবা, 17 সেকেন্ড যাইবার আগদি ভাষণ দিত ন ফারিবা। আঁই দিলাম তো সুযোগ ইবা তুই হাজত কেন ন লাগাস? তুই মনে গরিস নি, তিনটা আর মার আর হনিকে বেলাইতে গিয়ে না, আর হত্তু বারে দে, এক্কুবারে 41। আল্লাহ তো 24-ও তলা হোক, কি 41? তোরে আঁই দিয়ি দে সুযোগ ইবা তুই হাজত কেন লাগালি? আঁই দয়া গরি দে তোর উঅর, আঁর তো পাওয়ার ন আছিল দে। তুই হাজত কেন লাগালি? আল্লাহ হদ্দে, বন্দা, আঁই দলে দলে তোঁয়ারে ফাটাইলাম, তুঁই জমিনত হাজার নাফরমানি গরর। كيف تكفرون بالله وكنتم أمواتا فأحياكم ثم يميتكم ثم يحييكم ثم إليه ترجعون. ও বন্দা, এদিক্কিন নাফরমানি গরদ্দে, নাফরমানি গরদ্দিন আঁই আল্লায় দেহির, আল্লায় দেহের নে ন দেহের? আল্লায় দেহিয়েরও বন্দারে হদিক্কিন সুযোগ দের। অনে হন দে, বাফে ফুয়ারে বেশি দেইত্তারে, নাকি আল্লায় বন্দারে বেশি দেইত্তারে? মায় ফুয়ারে বেশি দেইত্তারে, নাকি আল্লায় বন্দারে বেশি দেইত্তারে? কেনে বুঝিলে? হঅ বস, বাফে ফুয়ারে দেইত্তারে, ফুয়া বাদরিয়া ফুয়া, আরো বুড়া হাডাইল্যা ফুয়া অইলে আরো বেশ দেইত্তারে। তারফরেও আতিক্কের দিন বাফে হদ্দে, ফুত, কেরানিয়াত যেইর আঁল্লাই পাতা ওষুধ আনছে না? ফুয়া হদ্দে ন ফাইরগিয়ম। হামার মেনকে হতা ন ধরো ছোড। وقال تعالى في آية أخرى: وما خلقت الجن والإنس إلا ليعبدون. وقال سيدنا رسول الله صلى الله عليه وسلم: الدنيا خلقت لكم وأنتم خلقتم للآخرة. أو كما قال النبي عليه الصلاة والسلام. اللهم صل على سيدنا محمد وعلى سيدنا محمد. كلما ذكره الذاكرون وكلما غفل عن ذكره الغافلون. سبحانك لا علم لنا إلا ما علمتنا إنك أنت العليم الحكيم. আলহামদুলিল্লাহ, সুম্মা আলহামদুলিল্লাহ। মহান আল্লাহ পাক রব্বুল ইজ্জত ওয়াল জালালর শাহী দরবারত অফুরন্ত শুকুর ও সুজুদ যে আল্লাহ পাক রব্বুল আলামিন অত্যন্ত দয়া এবং মেহেরবানি গরি সমাজর বিভিন্ন শ্রেণীর বিভিন্ন পেশার মানুষত্তুন বাছাইকৃত গরি শরীলরে সুস্থ রাহি, ইমানর সহিত বাঁচাই রাহি, ঝড় বরসাতর মৌসুমত আরামর বিছানা ছাড়ি পৃথিবীর সবচেয়ে দামি এবং নিরাপদ স্থান আল্লাহর ঘর মসজিদত বই কোরআন সুন্নার নিসবতে, দাওয়াত তবলিগর নিসবতে কিছু দ্বীনি মুজাকারা আল্লায় গরনর ফুননর সুযোগ গরি দিয়ে, আল্লাহর হাছে গোলাম হিসাবে মালিকর দরবারত কলিমাতুশ শুকর আদায় গরি, আলহামদুলিল্লাহ। অনেক বড় বড় আলেম অলর বয়ান অইয়ে, বিশেষ গরি আঁর আগদি এশারর ফরত্তে লই এ ফইয্যন্ত অত্যন্ত গুরুত্বপূর্ণ, মূল্যবান, খুব জরুরি জরুরি কিছু মাসায়েল, মানুষ আমলর প্রতি ধাবিত অয় এইল্লা গুরুত্বপূর্ণ আলোচনা অনরার সামনে পেশ গরিগন। আঁরার দোহাজারী আজিজিয়া কাসিমুল উলুম মাদ্রাসার সম্মানিত উস্তাজে আলা, সিনিয়র উস্তাদ, প্রখ্যাত আলেমে দ্বীন হযরতুল আল্লাম জনাব হযরত মাওলানা হাফেজ এনামুল হক সাহেব জিদা মাজদুহু হাফিজাহুল্লাহু তাআলা ওয়া রাআহ, বারাকাল্লাহু ফি হায়াতিহি। যা বয়ান অইয়ে, সামনে অল্প যা বয়ান অইবো, আল্লায় আঁরা বেগ্গুনরে সহি হতা বুঝি আমল গরিবার তৌফিক দান গরুক। অনেক বড় বড় আলেম অল উপস্থিত আছন, বিশেষ গরি এই মুহূর্তর সভাপতি হিসাবে আছন আঁরার দোহাজারী আজিজিয়া কাসিমুল উলুম মাদ্রাসার সম্মানিত সিনিয়র উস্তাদ, আরবি সাহিত্য বিভাগীয় প্রধান, তরুণ আলেমে দ্বীন হযরতুল আল্লাম জনাব হযরত মাওলানা মুফতি রফিক নদীম আল মাদানী দামাত বারাকাতুহুমুল আলিয়া। অন্যান্য হযরাত উলামায়ে কেরাম, বিভিন্ন অঞ্চলত্তুন আগত দ্বীনদার, ইমানদার মুসলমান ভাই বন্ধুগণ। আঁই অনরার সামনে খুতবা এবং দরুদ শরীফ পাঠ গরনর ফরে কোরআনে মজিদর উগ্গুয়া আয়াত শরীফ বরকতর উদ্দেশ্যে তেলাওয়াত গরিব। পাশাপাশি বিশ্বনবী রহমাতুল্লিল আলামিন, শফিউল মুজনিবিন, আকায়ে নামদার, তাজদারে মদিনা, জিগরগোশায়ে আমেনা, সরওয়ারে কায়নাত, ফখরে মওজুদাত, ইমামুল আম্বিয়া ওয়াল মুরসালিন, হযরতে মুহাম্মদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর অতি গুরুত্বপূর্ণ বাণী, মূল্যবান হাদিসে মুবারাকাত্তুন সংক্ষিপ্ত উগ্গুয়া হাদিস শরীফ অনরার সামনে তেলাওয়াত গরিব। পৃথিবীর সর্বপ্রথম মানুষ অইয়ে দে আদম। আদম আলাইহিস সালামরে বানাইয়ে দে আল্লায় এই দুনিয়া ইয়ানর মইধ্যে আল্লার প্রতিনিধিত্ব গরিবার লাই। কিন্তু বানাই মাত্তর দুনিয়াত ন ফাটাই, মাঝখান এক্কান জাগার মইধ্যে অস্থায়ীভাবে আল্লায় থাইবার সুযোগ গরি দিয়ে। ইয়ান হন জাগা? মাতো না? বেহেস্ত। আদম আলাইহিস সালামরে তো আল্লায় বানাইয়ে দে দুনিয়ার লাই, মাঝখানে বেহেশতত কিয়ল্লাই দিয়ে? কিয়ামত ফইয্যন্ত আনেওয়ালা সমস্ত আদম সন্তানরে বাফর বাড়ির ফরিচয় দিয়ে দে। অর্থাৎ তোঁয়ারা যেদিক্কিন গরিবা গরো, ব্যবসা বাণিজ্য, ব্যাংক ব্যালেন্স, গাড়ি বাড়ি, দেশে বিদেশে, খেতি হলা, যত কিছু গরিবা গরো, মাথাত ইয়ান রাইবা, তোঁয়ারার আসল বাড়ি দুনিয়া নয়, আসল বাড়ি জন্নত। আল্লায় তো আঁরারে ফাটাইয়ে দে জন্নতত্তুন। কিয়ল্লা ফাটাইয়ে দে শব্দ, ফাটাইয়ে দে ঘটনা ইয়ান হইবার সতি আল্লায় কি হইয়ে? قلنا اهبطوا منها جميعا فإما يأتينكم مني هدى فمن تبع هداي فلا خوف عليهم ولا هم يحزنون. قلنا اهبطوا। তোঁয়ারা বেগ্গুন বাইর অই যও গই। আরবির মইধ্যে বচন তিন প্রকার। বাংলা ইংরেজির মইধ্যে বচন দুই ডইল্যা। আরবির মইধ্যে একটু বেশ কম। আরবির মইধ্যে এক বুঝাইবাল্লাই এক বচন, দুই বুঝাইবাল্লাই দুই বচন, দুইয়ের অধিক বুঝাইবাল্লাই বহু বচন। আল্লায় কোরআন শরীফত হঅর দে, اهبطوا, তোমরা সবাই বের হয়ে যাও। তোমরা সবাই হঅর দে এডে আছিল দে দুইজন। আদম আলাইহিস সালাম অদ্দো হাওয়া আলাইহাস সালাম। তো হঅন আছিল দে তো قلنا اهبطا, তোঁয়ারা দুনুজন বাইর অই যও গই। বহু বচন ব্যবহার গরি কিতা আল্লায়? হঅর দে এডে সম্বোধন, এডে যদিও বা আমর ইবার মাধ্যমে সরাসরি ডাইরেক্ট সম্বোধন গরি দে আদম হাওয়া দুনুজনরে, ইনডাইরেক্ট সম্বোধন গরি দে কিয়ামত ফইয্যন্ত আনেওয়ালা সমস্ত আদম সন্তানরে। সুবহানাল্লাহ। এতল্লা আঁরার আসল বাড়ি তো জন্নত। আসল বাড়ি হডে? আদম আলাইহিস সালাম অইতে লই এই ফইয্যন্ত, সামনে কিয়ামত ফইয্যন্ত, از آدم تا این دم, আদম অইতে এই ফইয্যন্ত যত মানুষ আল্লায় দুনিয়াত ফাটাইয়ে, অনর্থক, টার্গেটবিহীন, উদ্দেশ্য ছাড়া, এনে মনে হঅর দে ফাটাইয়ে। আঁরার দেশর মইধ্যে এত্তে ফাআরর মইধ্যে হদুন গরু মারি দিতো। অর্থাৎ বেইন্না যাইয়েরে দি আইস্যে, আজিন্না লই আইস্যে। গরু ইবা মাঝখানে হডে গেইয়ে, হারো টিঁয়ারা ভাইঙ্গে, খেতি হারগিন হাবি লইয়ে, ইনর হনো হবর মালিকত্তুন নাই। মারি দিয়া গরু হয়, মারি দিয়া গরু। আল্লাহ হঅর দে বন্দা, আঁই আদম অইতে লই কিয়ামত ফইয্যন্ত যত মানুষ দুনিয়ার মইধ্যে ফাটাইর, ফাটাইয়ো, অনর্থক টার্গেটবিহীন উদ্দেশ্য ছাড়া ফাটাইয়ুম দে নয়। মারি দিয়া গরুর মতো চলাফিরা গরিবল্লাই তোঁয়ারারে দুনিয়াত ফাটাইর দে নয়। কিয়ল্লা? আঁই আল্লায় ফাটাইয়ি দে ইয়ানরে আগে বিশ্বাস গরিবা। কিয়ল্লাই ফাটাইয়ি ইয়ানরে দেমাগত, জেহেনত, নিজর মাইন্ডর মইধ্যে সব সময় রাহিবা। গরর কি জিনিস ইয়ান সব সময় চিন্তা গরিবা। আবার আ ফরিবো হডে ইয়ানর ডর ভয় ইয়ান অন্তরত রাহিবা। ইন বেগ্গিন গইল্লে ইবারে মানুষ হয়। আর নইলে অনে চঅন না। আঁরার ইয়ানিত মইধ্যে আঁরার হনো কর্তৃত্ব চইল্যে না? আঁত্তু যেডে মনে হয় এডে আইস্যি দে না? নাকি আল্লায় যেডে ফাটাইয়ে এডে আইস্যি দে? আইবার বেলাত যদি আঁর কর্তৃত্ব চইলতো, আঁই এডে বেদল্লা হরা কিল্লা আইস্যি? এডে হনিক্কা আইবো না এদ্দুর ভিতরে? আর এই দেশত কিল্লা আইস্যি? যে দেশর মইধ্যে 500 টিক্কা চুররে কারেন্টর থাম্বার মইধ্যে বাঁধিয়েরে মারে, আর হাজার হাজার কুটি টিঁয়া চুররে সেলুট মারে, সালাম মারে, এই দেশত কিল্লা আইস্যি? যেই দেশর মইধ্যে উগ্গুয়া মোবাইল চুর, ঘড়ি চুররে বাজারত ধরি ফুরা বাজারর মানুষ বেগ্গুনে শাস্তি দে, আবার হাজার হাজার কুটি টিঁয়া জনগণর বিদেশত পাচার গরি গিয়ে দে নেতাও নাইলে সেলুট মারে। এডে কিল্লা আইস্যি? যেই দেশত মইধ্যে আদালত চত্বরত যেডে নিয়ায় অইন্যায় ফায়সালা গরিবো, বিচার গরিবো, এই আদালত চত্বরত মইধ্যে একজন যুবক আইনজীবীরে জবাই গরি দিত্তারে ইসকনর সন্ত্রাসী অলে, আজ ফইয্যন্ত হনঅ বিচার ফইয্যন্ত নাই। এডে কিয়ল্লা আইস্যন? তইলে বুঝা যাদ্দে, আইবার বেলাত আঁর হনঅ কর্তৃত্ব ন চলে। তইলে যাইবার বেলাত চলিবো। আঁত্তু যেত্তে মনে হয় এত্তে যাইয়ুম দে, এই আজরাইল কি নয়? ما نبود ای متقاضا، ما نبود، لطف تو ناگفتهٔ ما می‌شنود. آدمیت داده‌ای بازم مسلمان کرده‌ای، ای خدا قربان شوم احسان بر احسان کرده‌ای. ای خدا قربان شوم احسان بر احسان کرده‌ای. ও আল্লাহ, আঁরার ইয়ানিত আঁরার হনঅ কর্তৃত্ব ন চলে। ন হইয়ো আল্লাহরে, হইয়্যে নে? ও আল্লাহ, আঁরা ফেসবুকত চাইয়্যি দে অনে বলে কিছু বানাইতো চঅর, আঁরারে এক্কা বানঅ। হইয়্যে নে? আল্লাহ এনকেন ন মাতে, আঁত্তু অসুখ দে উয়া, আঁরে সাহাইয্য গরো না। হতান বাদে তে গলা বাসে দে ইয়ান তো মাঝে গিয়ে, ঠান্ডি লাগি গিয়ে। ইয়ান নুয়াইতো চাইলাম, তারফরও আঁর ভাই হাফেজ এনাম সাব হদ্দে না, যা ফরিবো, ফিছনে আইদ্দো যাই। হইয়ার আইস্যি দিয়ে। এতল্লা আঁরে এক্কা সহযোগিতা গরো। আঁরা আল্লাহরে হই না, আঁরারে বানঅ, হই না? আইচ্ছা, আল্লাহ বানাইয়্যে। তো আল্লাহ কি শুধু মানুষ বানাইয়্যে দে না? আরো বউত জাতি ন বানায়? তো আঁরারে আল্লাহরে এন হইয়্যি নে, ও আল্লাহ বানাইয়্যো যেত্তে এক্কা মানুষ বানঅ, হইয়্যি নে? মানুষর ভিতর বউত ডইল্যা নাই নে, হিন্দু, বৌদ্ধ, খ্রিস্টান, মগ, চামার, হামার, দামার, হত জাতি নাই নে? ও আল্লাহ, আঁরারে এক্কা মুসলমান বানঅ, হইয়্যি নে? মুসলমানর ভিতর বউত ডইল্যা মুসলমান নাই নে? ঈসা আলাইহিস সালামর উম্মত, মুসা আলাইহিস সালামর উম্মত, ইব্রাহিম আলাইহিস সালামর উম্মত। ও আল্লাহ, আঁরারে এক্কা শেষ নবীর, শ্রেষ্ঠ নবীর, শ্রেষ্ঠ উম্মত বানঅ, হইয়্যি নে? তইলে হঅন ছাড়া হদিন নিয়ামত দিয়ে চঅ চাই? হঅন ছাড়া আল্লাহ দিয়ে দে না? ما نبود ای متقاضا، ما نبود، لطف تو ناگفتهٔ ما می‌شنود. آدمیت داده‌ای بازم مسلمان کرده‌ای، ای خدا قربان شوم احسان بر احسان کرده‌ای. ای خدا قربان شوم احسان بر احسان کرده‌ای. আল্লাহ, আঁরার আইবার বেলাত আঁরার হনঅ কর্তৃত্ব ন চলে। যাইবার বেলাতও ন চলিবো। আঁত্তু যেত্তে মনে হয় এত্তে যাইয়ুম দে ন। আল্লায় যেত্তে ডাক মারে এত্তে যাগই ফরিবো। যদি যাইবার বেলাত মানুষর কর্তৃত্ব চলিলে, অনে হঅন চাই, হনঅ মানুষ বাড়িত মরিবো না, হাসপাতালত মরিবো না, বেগ্গুন হডে মরিবো দে? মসইদত, ঘরত থইতো অইতো জোয়ালাম মানে আগে আজিবো। আল্লাহ। কিন্তু আইবার বেলাত আঁর কর্তৃত্ব ন চলের, যাইবার বেলাতও আঁর কর্তৃত্ব ন চলিবো। এহন মাঝদি যিয়ান হায়াত আছে ইয়ান হদ্দুর? হয়তো বউত লাম্বা নয় নে? নয়, নয়। হায়াত ইয়ান হদ্দুর? আল্লাহর আরেফ অলে হায়াত ইয়ান বুঝাইয়্যে, হদ্দে حياتك أنفاس تعد فكلما، حياتك أنفاس تعد فكلما مضى نفس منها انتقصت به جزءا. মুসলমান ভাই বন্ধু অল, মুরব্বি অল, হায়াত ইয়ান লাগেদ্দে বেশি লাম্বা? না, না, বেশি লাম্বা হায়াত নয়, অতি সংক্ষেপ এক্কান হায়াত। হয়গ্গুয়া নিঃশ্বাস একত্রিত অইয়্যে দে আঁর জীবন অইয়্যে। উগ্গুয়া নিঃশ্বাস যদি ফেলাইয়্যি দে ইবা ন লইলেও মরা, লইয়্যি দে ইবা ফেলাই ন ফাইল্লেও মরা। আল্লাহ হদ্দে, ও বন্দা, যাইবার বেলাত আমি আল্লাহর কর্তৃত্ব চইল্যে, আবার আইবার বেলাতও আমি আল্লাহর কর্তৃত্ব চলিবো। মাঝখানে অল্প হায়াত দি, হায়াত হদ্দুর? যেদিন দুনিয়াত আগমন গর্গি, আঁরার ডান হানত আজান অই গেইয়্যে, বাম হানত একামত অই গেইয়্যে, এহন শুধু বাকি আছে দে, একামত শেষ অন অইতে লই ইমাম সাবে আল্লাহু আকবর হই নিয়ত বাঁধে দে, মাঝদি সময় হদ্দুর আছে? একামত শেষ অন অইতে লই ইমামে নিয়ত বাঁধন ফইয্যন্ত টাইম হদ্দুর? 10 মিনিট ন হইয়্যো, নোয়াজ ফদ্দে অইবো না, মুফতি সাব আছে, মুসাল্লা। قد قامت الصلاة، قد قامت الصلاة. الله أكبر، الله أكبر، لا إله إلا الله. একামত শেষ। হ্যাঁ, ইমামে যদি এন হয়, সৌদি আরবর স্টাইলে سووا صفوفكم, ও হাতার সিধা গরো, গুড়ার নিচে হত তাইলে উঅরে তুলো, সাম্মর হাতার ফুরা গরো। ইন তিন হইলে বেশির মইধ্যে 10 সেকেন্ড, বেশিত 10 সেকেন্ড। তইলে চঅ, একামত শেষ। আল্লাহু আকবার হইয়েরে নামাজর নিয়ত বাইনতে মাঝখানে সময় আছে দে 10 সেকেন্ড। আল্লাহর আরেফ অলে হদ্দে, দুনিয়ার বাস্তবতা যারা বুইজ্জে, এইল্লা কিছু আল্লাহর বন্দা আছিল দুনিয়ার মইধ্যে, ইতারা কি হর? ওয়া যেদিন দুনিয়াত আগমন গরি গিয়ো, ডান হানত আজান অই গিয়ে, বাম হানত একামত অই গিয়ে, এহন বাকি আছে দে শুধু আজান একামত ছাড়া এক্কান নামাজ। সেই নামাজর নাম অইয়ে দে জানাজার নামাজ। হালিয়া 10টা বাজে হারগান অইবো হনিকিয়ায় ন জানে, জোহরর ফরে হারগান অইবো হনিকিয়ায় ন জানে, মাগরিবর ফরে হারগান অইবো হনিকিয়ায় ন জানে, এশারর ফরে হার জানাজা অইবো হনিকিয়ায় ন জানে, রাইতর 10টা 11টা বাজে জানাজা হারগান অইবো হনিকিয়ায় ন জানে। আগামী হালিয়া সকাল বেলা বাইতুন নূর মসজিদত্তুন ফজরর নামাজর ফরে মাইকত ফুঁ দিয়েরে মুয়াজ্জিন সাবে হার শোক সংবাদর এলান গরের। এডে আছি দে হনিকিয়ায় ন জানি। এইল্লা এক্কান বাইট্টা অল্প সংক্ষিপ্ত হায়াত। আল্লাহ হদ্দে, ও বন্দা, যাইবার সতি আমি আল্লাহর কর্তৃত্ব চইল্লে, আইবার সতিও আমি আল্লাহর কর্তৃত্ব চলিবো। মাজদি অল্প হায়াত ইয়ানরে এক্কান নিজর মন মতো হাডাইয়েরে নিজরে জাহান্নামর খোরাক বানর। অল্প হায়াত ইয়ানর মইধ্যে আমি আল্লাহর হুকুম আমার নবীর তরিকায় মানিয়েরে দুনিয়া ইয়ানত্তুন নিজরে জন্নতল্লাই উপযুক্ত বানাইয়েরে কবরত আইয়ো। তুঁই যেত্তে মৃত্যুর বিছানত আই যাইবা গই দেইবা, এই মৃত্যুর বিছানর মইধ্যে যেত্তে আইবা, আঁই আল্লায় ফেরেশতা ফাটাইয়েরে তুঁয়ারে ডাক মারাইয়ুম, يا أيتها النفس المطمئنة، ارجعي إلى ربك راضية مرضية، فادخلي في عبادي وادخلي جنتي. আল্লাহ পাক পরওয়ারদিগারে আলম হদ্দে, বন্দা, দুনিয়ার হায়াত ইয়ান যেত্তে শেষ অইবো, মৃত্যুর বিছানত যেত্তে আইবা, উগ্গা মুচকি হাসি দিয়েরে তামাম পৃথিবীরে বিদায় জানাই আমি আল্লাহর হাছে যদি আইতো চঅ দে, মন মতো চলানি বাদ দঅ গই, আমি আল্লাহর কমান্ড মানি চলিবল্লাই নিজরে প্রস্তুত গরো গই। সুবহানাল্লাহ। অল্প হায়াত, যুগে যুগে আল্লাহ হদ্দে মানুষ ফাটাইয়্যি, তবে মন মতো, ইয়া গরু যুন মারি দে, উনে হনো কিছু হাইবার আগদি মসলা ফসলা লইবো না? আচ্ছা ধরো, ইন্দি উগ্গুয়া গরু যার রাস্তা বাই, আরেক গিরিশর সইয়র ডাক উগ্গুয়া রাস্তার এই কি দে দুয়া গাছর গিল গিল, গিল ফারাইয়েরে রাস্তাত আগিয়ে। ইন্দি মুফতি সাব যার, ইবা মুফতি সাব আবার। তো গরুয়ে সইয়র আগা ইয়ান হাইবার সতি হুজুরত্তু মসলা ফসলা লইবো না? ওয়া নদিম সাব হুজুর চাই আঁরে হঅ চাই, ইন আল্লাহ হন না, হালাল অইবো না হারাম অইবো, মকরুহ অইবো না, হঅ চাই ফসলা লইবো না? কি দে? কেন হতা জাইন্নে দেহন নি? কি দে? মানুষত্তু গরুর থেকে বেশ কম থাকা ন ফরিবো না? আচ্ছা, আঁর মুরব্বি ভাই বাজারত্তুন উগ্গুয়া হারুল গরু কিন্নে কেরানিহাটত্তু, হারুল গরু আনি 2 মাসর ভিতর হারুল গরু ইবা গাইন অই গিয়ই, গর্ভিত অই গিয়ই দেরি। হ মাসর ভিতর? 2 মাসর ভিতর। মুরব্বিয়ে কেন গরি এডে ইমাম সাব তারা বেগ্গুনরে দাওয়াত দের। ও, কা দাওয়াত ফরো, কিয়ল্লা? বেশি ভাইগ্য অইতে হঅ দে, ইবা আঁর নাতির নামে লই তো। আঁর নাতি ইবা বেশি ভাইগ্য তৈল ন গিতে ডঁর অইলে নেতা অইবো আল্লাহ। ও কেন? হঅ উগ্গুয়া হারুল বাইচ্চা লই দে, 2 মাসর ভিতর কি অই গিয়ে? বাইচ্চা দিবার অত্ত গিয়ে, গাইন গিয়ে। খুশির হবর নয়? এহন আরেক জাগার মইধ্যে মানুষ উগ্গুয়ার ফোয়াল্লাই বউ আইন্যে, আনিয়েরে 1 মাসর ভিতর ইবা গর্ভিত অই গিয়ই। খুশি অইবো না বেজার লাগবো? কি আরো খুশি বেশ অওয়া ন ফরিবো না? না, না, শরীয়তে হদ্দে 6 মাসর আগে অইলে ইবা বংশ উদ্দা প্রমাণ ন অইবো, ইবা এরিয়ার ফোয়া নয়, বাইরত্তু লই আইস্যে দে, জারর সন্তান অইবো। গরু অইলে খুশি অর, মানুষ অইলে নাখুশ অর, হারন কি? গরু উদ্দা মানুষর মাঝে পার্থক্য থাআ ন ফরিবো না? আল্লাহ হদ্দে, والذين كفروا يأكلون كما تأكل الأنعام والنار مثوى لهم। গরু ছঅল যুন আছে উনল্লা হালাল হারামর বিধান নাই। হালাল হারামর বিধান আছে দে মানুষল্লাই। হালাল হারামর বিধান হাল্লাই? মানুষল্লাই। ফাআরত যেন গরু মারি দিলে, যিয়ান মনে হয় ইয়ান হার, যেন মনে হয় এন গরের। ইয়ো আঁরা দুনিয়ার মইধ্যে যারা যেন মনে হয় এন গরির, ভাত অইলে অইয়্যে, হালাল হারাম কিত্তু লার। সদ্দার অল বেগ্গুন বইস্যে দে ফানসল্লাত, ফান হাই হাই, চাবি ধরি গিয়ে, এই সই সেমাজ দিয়া ফরিবো। আর নইলে বউ আইনতো নইদ্দুম এডে, তোর উঅরে থ গই। এহত্ত ভাত হাইলেও কি অইবো, ন হাইলেও কি অইবো? ও সদ্দার মাতব্বর, সদ্দার উদ্দা মাতব্বরি গরিয়েরে নিজরে দুজখর অজাল কিয়ল্লা বানদ্দে? আর একজনরে হষ্ট দিয়েরে, ইতে মাইয়াফোয়ার বাফ অইয়্যে বুলি ইতে দুক্কত ফরি গিয়ে দে না। এন গরিয়েরে হারাম হানা ইন কিয়ল্লা খুঁজি খুঁজিয়েরে হদ্দে? এহত্ত ন হাইলে মানুষ উয়াসে মরি যাইবো অইনে। এতাল্লাই আল্লার ঘরত বইস্যো, খবরদার আল্লার হাঁছে তওবা গরো গই। বিগত দিনত যা অইয়্যে হারাম হানা ন হাইবা, বিগত দিনর গিন আল্লার হাঁছে মাফ চঅ গই, হারাম হানা ন হাইবা, হারাম হানা ন হাইবা। বৈরাতর হানা হারাম হানা, বৈরাতর হানা জুলুমর হানা। আল্লায় বেগ্গুনরে এইল্লা হানাত্তুন হেফাজত গরুক, আমিন হঅ। এনে সিকিরত দেরি হালিয়া দর দিলে নজর গরি। আহা। গরুয়ে যেন পার্থক্য ন গরে, হালাল হারামর পার্থক্য আঁরাত্তু নাই, কি অইলে অইয়্যে, বাফ মারা গেইয়্যে দে আজিয়া 36 বছর অইল, এহনো ফইয্যন্ত সম্পত্তি ভাগ গরি বইনর হক দি কিয়ল্লা ন ফেলো দে? আজারি তসবি লই এডে কিয়ল্লা ফইলা আতারত নোয়াজ ফরদ্দে আজি সাব? ও সুই সাব, লাম্বা ফরি বাঁধি আজারি তসবি লইয়েরে এগজা এবাদত গরাত আছো। বাফ মারা গেইয়্যে দে 40 বছরর, এহনো বইনর হক বইনরে বুঝাই ন দঅ। তোঁয়ার সুইগিরি ঠিক তো নয়। ময়দানে মাহাশরত যেঁত্তে যাইবা, আল্লার আদালতত যেঁত্তে বইনে মামলা দায়ের গরিবো, গরিগিয়ো দে এবাদত বেগ্গিন দিয়েরে, বাফর দিন্না তরহা ইনর বদলা বইনরে বুঝাই দিয়া ফরিবো। ইন টিকিবো না? আল্লাহ হদ্দে, বন্দা, যুগে যুগে আঁই দলে দলে মানুষ ফাটাইয়্যি, আঁর ইচ্ছায় ফাটাইয়্যি, আঁর ইচ্ছায় লই আইস্যুম। মাজদি হায়াত্তান তোঁয়ার ইচ্ছা মতো ন হাডাইবা। কেনগরি হাডাইবা? যিবায় ফাটাইয়্যে, যিবায় লই যাইবোই, ইবার ইচ্ছা মতো হায়াত্তান হাডো। ইয়ান অইয়্যে দে নবী অলর দাওয়াতর হোলাসা, আঁরার সমস্ত মুরব্বি অলর জিন্দেগির ওয়াজর সারাংশ অইয়্যে দে ইয়ান। মুফতি আজিজুল হক সাব রহমতুল্লাহি আলাইর ফুরা জিন্দেগির ওয়াজর সারাংশ অইয়্যে দে ইয়ান। হাজি ইউনুস সাব রহমতুল্লাহি আলাই, মৌলানা নুরুল ইসলাম কদিম রহমতুল্লাহি আলাই, মৌলানা আলী আহমদ বোয়ালভী রহমতুল্লাহি আলাই, শাইখুল হাদিস ইসহাক গাজী রহমতুল্লাহি আলাই, হাকিমুল ইসলাম মুফতি আব্দুল হালিম বুখারী রহমতুল্লাহি আলাই, শাইখুল হাদিস মৌলানা আইয়ুব সাব রহমতুল্লাহি আলাই, জিরি মাদ্রাসার প্রতিষ্ঠাতা মৌলানা আহমদ হাসান সাব রহমতুল্লাহি আলাই, জিরির মুফতি নুরুল হক সাব রহমতুল্লাহি আলাই, মৌলানা শাহ মুহাম্মদ তৈয়ব রহমতুল্লাহি আলাই, হাটহাজারী মাদ্রাসার মৌলানা হাবিবুল্লাহ কুরাইশী রহমতুল্লাহি আলাই, মৌলানা আব্দুল আজিজ সাব রহমতুল্লাহি আলাই, মৌলানা আব্দুল কাইয়ুম সাব রহমতুল্লাহি আলাই, বড় মৌলানা সাব মৌলানা জমিরুদ্দিন সাব রহমতুল্লাহি আলাই, বাবুনগরর হারুন বাবুনগরী রহমতুল্লাহি আলাই, নানুপুরর মৌলানা সুলতান আহমদ নানুপুরী, মৌলানা জমিরুদ্দিন নানুপুরী রহমতুল্লাহ আলাই, দোহাজারী মাদ্রাসার প্রতিষ্ঠাতা কুতুবে জমান হাফেজ মাহবুবুর রহমান সাব রহমতুল্লাহি আলাই, গারাঙ্গিয়ার বড় হুজুর ছোড হুজুর রহমতুল্লাহি আলাই, বাইতুশ শরফর মৌলানা আব্দুল জব্বার সাব রহমতুল্লাহি আলাই, চুনতির শাহ সাব রহমতুল্লাহি আলাই, সমস্ত আকাবের অল যারা আছিল মুরব্বি অল, বেগ্গুনর জীবনর ওয়াজর সারাংশ অইয়্যে দে ইয়ান ইয়া। ও আল্লার বন্দা, আইস্যো দে আল্লার হুকুমে, যাগই ফরিবো দে আল্লার হুকুমে, মাজদির হায়াত্তান মন মতো ন হাডাই, আল্লারে রাজি গরিয়েরে যাইবাল্লা বেগ্গুনে তৈয়ারি গ্রহণ গরো। বেগ্গুনর জিন্দেগির ওয়াজর সারাংশ অইয়্যে দে ইয়ান। ওয়াজ ইয়ান ইয়া। أفحسبتم أنما خلقناكم عبثا وأنكم إلينا لا ترجعون. যেই সেক্টরত জবাবদিহিতার ভয় নাই, সেক্টর ইয়ান নষ্ট অইতে মাত্র সময়র ব্যাপার। হতা বুঝো নি ন জানি? সেক্টর ন বুঝো দে, ডিপার্টমেন্ট। ইয়াত আছে তো তারে গজন ফদ্দি গিরি হানে। যে হনো এক্কান বিষয়ে যদি জবাবদিহিতার ভয় ন থাহে, যেনে কি রাষ্ট্র, বিগত দিনর মইধ্যে এত দুর্নীতি, দুঃশাসন কিয়ল্লা অইয়ে দে, জবাবদিহিতার ভয় ন আছিল দে। কিয়রে জবাব দিয়া ন ফারে, তাই একা 100। এন নয় নে? বেগ্গিন অইয়ে দে ইয়ানত্তু নয় নে? যদি জবাবদিহিতার ভয় ন থাহে, ইয়ান নষ্ট অন্নান সময়র ব্যাপার। এইল্লা হনো এক্কান প্রতিষ্ঠান, যেডে হনো জবাবদিহিতার ভয় নাই, ইয়ান নষ্ট অইতে মাত্র সময়র ব্যাপার। হনো এক্কান সমাজ, যেডে জবাবদিহিতার ভয় নাই, এই সমাজ ইয়ান নষ্ট অইতে মাত্র সময়র ব্যাপার। ঠিক তেমনি ভাবে মানুষর 63 বছর, 70 বছর, 80 বছর, 90 বছর, যারে যেতদিন আল্লায় হায়াত দিয়ে, হায়াত ইয়ানত যদি আল্লার হাছে জবাবদিহিতার ভয় ন থাহে, মানুষ ইবা জাহান্নামত যাইবল্লা ইয়ানই যথেষ্ট। কিয়ল্লা আঁই যদি আল্লার হাছে জবাবদিহিতার ভয় ইয়ান যদি ন থাহে দে অয়, আঁই অফরাধ গইত্তে ডরাইয়ুম না? কিয়া অফরাধ গইত্তে ডরাইবো দে হঁত্তে? যেঁত্তে ইবাত্তুন আরেক জাগার মইধ্যে ইয়ানর জবাবদিহিতার ভয় থাইবো। বিদেশর মইধ্যে মানুষ উগ্গা ফাটাইয়ে একজনে ঘরর ভিডা টিডা বেচিয়েরে। এহন ইতে এডে যাইয়েরে জুয়া খেলা হার, তাস খেলা মারের, উগ্গা টিঁয়া ন হামার। আরো মাঝে মাঝে বাফরে টেলিফোন গরে দে, "আবা, তুই কিছু টিঁয়া দেছ না, ওষুধ খাইতে।" তুই এডে কেন গরর, আঁই ভিডা বেচি তোরে ফাটাইয়ি, হদ্দে এডে হাম নাই দে। আল্লাহ। ইতাত্তু যদি জবাবদিহিতার ভয় থাহে, আঁই বিদেশত আইস্যি দে, এত্তু যাইয়েরে আঁর বাজিরে হরা হরা হিসাব দিয়া ফরিবো, জাগা বেচি আঁরে ফাটাইয়ে দে। ইয়ান থাইলে ইতে এডে জুয়া খেলা অইবো না? যেদ্দুর ফারে উডি ধরিয়েরে অইলেও কিছু ফইসা হরি রুজি রোজগার গরিয়েরে এডে ফাটাইবো না ন ফাটাইবো? জবাবদিহিতার ভয় থাআ ফরিবো। আল্লাহ পাকে বয়ান ফরমার, أفحسبتم أنما خلقناكم عبثا وأنكم إلينا لا ترجعون. আল্লাহ হদ্দে, অ বন্দা, দলে দলে আঁই তোঁয়ারারে দুনিয়ার মইধ্যে ফাটাই, অনর্থক, টার্গেটবিহীন, উদ্দেশ্য ছাড়া বানাইয়ি দে নয়। আমি আল্লায় তোঁয়ারারে দয়া গরি, তোঁয়ারা দরখাস্ত ন গরো, আমি আল্লায় বানাইলাম। বানাইয়ি দে হনে হর? মানুষ জগতর যিবা আশরাফুল মখলুকাত, সৃষ্টির সেরা জীব মানুষ বানাইলাম। মানুষর ভিতর বেঈমান কাফের ন বানাই, আমি আল্লায় তোঁয়ারে ইমানদার বানাইলাম। ইমানদারর ভিতর পৃথিবীর সর্বশ্রেষ্ঠ ইমানদার, যেই ইমানদার জন্নতত যাইবার আগ ফইয্যন্ত অইন্য হনো ইমানদার জন্নতত যাইত ফাইত্তো নয়, এইল্লা উগ্গুয়া নবীর শ্রেষ্ঠ উম্মত হিসাবে তোঁয়ারে বানাইলাম। শুধু বানাইয়ি দে নয়, আঁই আল্লায় তোঁয়ারে হদিগ্গিন নিয়ামত দিলাম চঅ, দুনিয়ার মইধ্যে আইয়নর ফরইতে লই, আইবার আগর গিন ইত্তার রাহ, দুনিয়াত আইয়নর সাথে সাথে আমি আল্লায় তোঁয়ারে আঁই শুধুমাত্র উগ্গুয়া ডিগ্রি দিয়েরে দুনিয়াত ফাটাইলাম। আমার ডিগ্রির নাম অইয়্যে দে হাঁদানি। সুবহানাল্লাহ। এই হাঁদানি ইবা অইয়্যে দে আঁরার সর্বপ্রথম ডিগ্রি। পৃথিবীর যত মানুষ আল্লার হাছে দামি অইয়্যে, যত মানুষ আল্লার ওলি অইয়্যে, বেগ্গুনে ওলি অইয়্যে দে চোগর ফানি দিয়েরে। চোগর ফানি ইবা বেশি দামি সম্পদ। এতাল্লাই পটিয়ার মুফতি আজিজুল হক সাব রহমতুল্লাহি আলাই ফোঁয়াইত্তা উডিয়েরে জায়নামাজত বই, তাহাজ্জুদর নমাজ শেষ গরি আল্লার হাছে হাঁদের দে, یہی آہ و زاری سے مقصود کیا ہے، یہی آہ و زاری سے مقصود کیا ہے، رضائے خدا ہے، لقائے خدا ہے، وہ جنت بھی مطلوب ہے اس وجہ سے کہ دار اللقا ہے، مقام الرضا ہے، کہ دار اللقا ہے، مقام الرضا ہے۔ আল্লাহ হদ্দে, বন্দা, তোরে হদিক্কিন নিয়ামত দিয়ি চা। দুনিয়াত সর্বপ্রথম ফাটাইয়েরে উগ্গুয়া মাত্র ডিগ্রি দিলাম, আমার ডিগ্রির নাম অইয়্যে দে হাঁদানি। এই হাঁদানির মাইধ্যমে তোঁয়ার সমস্ত প্রয়োজন আমি আল্লায় ফুরা গরিবি। তোঁয়াত্তুন ভুক লাইগ্যে, মাত্তুন খুঁজির ন জানো, খুঁইজ্যে নে? আজিয়া ফোয়া অইয়ে দে ইবা মাতি জানিবো না? ইবা কেন গরিগ্যে দে উগ্গুয়া হাঁদি দিয়ে। এক্কু হাঁদানির লাই, মার কলিজার লাই এমন এক কানেকশন, সম্পর্ক, রাবেতা, উলফত, রিলেশন, তাআল্লুক আঁই স্থাপন গরি দিয়ি দে। এই সম্পর্ক ইয়ানর হারনে, আমি আল্লার গরি দিয়া সম্পর্ক ইয়ানর হারনে তোঁয়ার সমস্ত সমস্যা, সমস্ত প্রয়োজন আমি আল্লায় হাঁদানির মাধ্যমে তোঁয়ার প্রয়োজন ফুরা গরি দিয়ি। সুবহানাল্লাহ। শুধু তা নয়, ফথম আইমত্তর হানা দেদ্দে মার মুখর দুধ। যদি হই দে সনাবুট হা গই, কেন গরিবে চঅ? হদ্দে এন চাবাই ন ফারি দে, রমজান তো হাই ন ফারি। ফথমে আইমত্তর যদি এরে ফোয়ার হাইদ্য যদি সনাবুট দিতো, কেন অইতো? কিন্তু আল্লাহ হদ্দে, না, না। অ বন্দা, যেত্তে তুঁই দুনিয়াত ফইত্তে গেইয়ো, আঁই আল্লায় তুঁই দুনিয়াত আইবার আগে অইতে তোঁয়ার রিজিকর ইন্তেজাম গরিগি। ও মুসলমান ভাই বন্ধু অল, মুরব্বি অল, এক্কা গরি গবেষণা গরো না, বুঝো না। শুধু এগোজা সামনর ইলেকশনত হনে আইবো, আওয়ামী লীগ আইবো নে নাকি আবার আইযার গই হনে হইবো, নাকি বিএনপি আইয়ের হনে হইবো, নাকি জাতীয় পার্টি আইয়ের হনে হইবো, নাকি এনসিপি আইয়ের হনে হইবো, নাকি জামাত ইসলামী আইয়ের হনে হইবো, নাকি আরো অইন্য হনো দল আইযার গই হনে হইবো। ইন হই হইয়েরে, তোঁয়ারে হনে হইয়ে দে চার দোয়ানর মইধ্যে গফ ফুড়াইবার লাই? ইতারা হঁত্তে আইবো, ইন লইয়েরে তোঁয়ারে হনে গবেষণা গইত্তে হইয়ে? তোঁয়াত্তু তো গবেষণা গরা ফরিবো দে কি, ইতারা নির্বাচন দিবার আগে যদি আঁই মরি যাই গই, আল্লার হাঁছে আঁর হায়াতর কি জোয়াব দিয়ুম? তুই হামদর কি ন গরর দে? উগ্গুয়া মহিলা মাত্র যেত্তে 10-12 বছর অইয়ে, ইবার বুকত মইধ্যে হঁত্তে বিয়া দঅনর ফরে ইবাত্তুন উগ্গুয়া সন্তান আইবো দে ইবার রিজিক বিয়ার আগে অইতে আল্লায় সৃষ্টি গরি দিয়ে নে ন দে? ইয়ানরে হয় দে রিজিকর মালিক হন? کیا شکر کروں نام تیرا جل جلالہ، کیا شکر کروں نام تیرا جل جلالہ، جس وقت ہمیں دودھ نہ تھے، جس وقت ہمیں دانت نہ تھے دودھ سے پالا، جس وقت ہمیں دانت نہ تھے دودھ سے پالا۔ আল্লাহ, অনর কি কৃতজ্ঞতা প্রকাশ গরিগিয়ুম, কি শুকর আদায় গরিগিয়ুম? যেত্তে আঁত্তুন চাবাইবল্লাই দাঁত ন আছিল, চাবা ন ফরে দেইল্লা মার বুকর তরল দুধ দিয়েরে আঁরে লালন পালন গরিগিয়ন। আবার এমন ভাবে আঁর হাইদ্যর মেশিন ইবা আল্লায় কুদরতি ভাবে ফিট গরিগিয়ে দে, সুইচ ছাড়া। কি ছাড়া? সুইচ বুঝো না? আর এন্দি হদি উজু বানাইবল্লা দিয়ে দিয়া ফানির টব। ইবার মইধ্যে যদি হনিক্কা যেতি এরে ফানির টব ছাড়ি দিয়ে দে, ফানি ফরান ন থাইবো? এহন যদি এরে মার বুকর মইধ্যে দুধ আছে দিন, ফোয়ালরে হাবাইবার আগে যদি সুইচ সিস্টেমে যদি অইতো, তো হনো মা যদি এরে সুইচ ছাড়িয়েরে ফোয়ারে দুধ দিয়েরে মা ঘুম গেইয়ে অই, তো ফোয়ায় যা হাইত্তে গিয়ে হাইয়েরে দুধ আর গিন বেগ্গিন ফরি গুরা ঘর ইয়ান দুধ উডি যাইবো। তারফর দিন বেইন্না যদি এরে ফোয়ায় দুধ হাইতে চাইলে আর ফাইবো না? তো আল্লাহ হদ্দে আঁই এন ভাবে মেশিন ফিট গরিগি দে। এব্বে ঠান্ডাও ন অয়, হাইয়েরে নিমোনিয়া অই যাগই দেইল্লা, এব্বে গরমও ন অয়, জিফা ফুরা যায় দেইল্লা, আবার এন ভাবে আঁই ফিট গরিগি দে। আল্লাহ হদ্দে বন্দা, আঁর ছোড বন্দা যিবারে দুনিয়াত ফাটাইয়ি, ইবা যেত্তে টানিবো দুধ বাইর অইবো, ন টানিলে অটোমেটিক কুদরতি ভাবে আঁই বন্ধ গরি রাই দিয়ুম, ইতার রিজিক ইতাল্লা হেফাজতে রাইক্কুম। کیا شکر کروں نام تیرا جل جلالہ، کیا شکر کروں نام تیرا جل جلالہ، جس وقت ہمیں دانت نہ تھے دودھ سے پالا، جس وقت ہمیں دانت نہ تھے دودھ سے پالا۔ আল্লাহ হদ্দে বন্দা, আঁই এদিক্কিন নিয়ামত তোঁয়ারে দিলাম। বউত মাইনষে হদ্দে আঁরে কি দিয়ে, বেগ্গিন তো দিয়ে দে। এইল্লা বউত মানুষ আছে তো, হদ্দে আল্লাহ কিছু ন দে, হারে দিয়ে, হদ্দে আব্দুল কয়ুম ভাইরে দিয়ে দে। ইতার ঘর চা গই, মৌলবীর টুপি ফরি যাগই। তার মানে এদ্দুর উজল দে কি চাইলে ফরি যাগই। বেগ্গিন ইতার হতে না? ঘর চাইলে চাইরতালা, রুড চাইলে গাড়ি ফুরাইয়া, শরীল চাইলে গুস্ত ফুরাইয়া, মাথা চাইলে চুল ফুরাইয়া, গাল চাইলে দাঁত ফুরাইয়া, দোয়ান চাইলে মালপত্র ফুরাইয়া, মার্কেট চাইলে দোয়ান ফুরাইয়া, বিল চাইলে জবিন ফুরাইয়া, ব্যাংক চাইলে টিঁয়া ফুরাইয়া, ঘর চাইলে বউ ফুরাইয়া, উডান চাইলে নাতি ফুরাইয়া, বেগ্গিন ইতাত্তুন আছে, আঁরে কি দিয়ে? বউত মানুষ এন হয়, আল্লাহ হদ্দে, ও বন্দা, তোত্তুন সবচেয়ে বেশি যিয়ান প্রয়োজন মফত দিয়ে দে নইলে, ইয়ান কি? ডেইলি 12,000র ধরে নিঃশ্বাস সরবরাহ গরদ্দে, উগ্গুয়া নিঃশ্বাস করোনাকালীন সময়ে যমুনা গ্রুপর মালিকে কিনতো চাইয়ে দে, 350 কোটি টিঁয়া দি ঢাহায় ফুলর হাসপাতালর মইধ্যে ডাক্তর অলরে হইয়ে দে, ও ডাক্তর সাব, উগ্গুয়া নিঃশ্বাস আটকি গিয়ে দে ইবা এক্কা বাইর গর, প্রয়োজনে আঁর সমস্ত সম্পদ, 350 কোটি টিঁয়ার সম্পদ বেগ্গিন স্টাম্প গরি তোঁয়ারারে দি ফেলাইয়ুম। উগ্গুয়া নিঃশ্বাস 350 কোটি টিঁয়া দি কিনি ন ফারে। এইল্লা 12,000 নিঃশ্বাস লইবল্লাই আল্লায় আঁরে দনরে মফতভাবে সুযোগ দেন দে নয় না? কি ন দেহত? মানুষ উগ্গুয়া বলে রাস্তা বাই আঁডেদ্দে, ঠেঙত স্যান্ডেল নাই। উইদ্দা ঠেঙে আঁডেদ্দে, টিঁয়া নাই বেচারা গরিব কি। মনে মনে হতি ফেরেশান। যে আঁত্তু টিঁয়া থাইতো অইলে এজ্জুর স্যান্ডেল কিনি ফাইত্তাম শু বাজারত্তু। কিন্তু টিঁয়া নাই দে আইজা কিনি ন ফারি। বন্দা ইবা বলে আঁডি আঁডি যার, যাইতে যাইতে হদ্দুর যাইয়েরে দেহেদ্দে, আরুগ্গুয়া আল্লার বন্দা, ইবাত্তুন বলে ঠেং উদ্দো নাই দুনিয়াত। এভাবে ক্যাশর উঅর থিয়াই দেইক্কে, বন্দা ইবা আইজা বলে ইবারে দেইক্কে, এদ্দুরর মইধ্যে সিজদাত ফরিয়ে, সিজদাত ফরিয়েরে আল্লার শুকর আদায় গরের, আল্লার হাঁছে হাঁদের। صد هزار شکر ترا، اے میرے پروردگار، صد هزار شکر ترا، اے میرے پروردگار، لطف ترا بے کران و فضل ترا بے شمار، لطف ترا بے کران و فضل ترا بے شمار۔ পরওয়ারদেগারে আলম, আঁই আফসোস গরিদ্দে আঁত্তুন স্যান্ডেল কা নাই। ও আল্লাহ, স্যান্ডেল নাই দে ইয়ান তো বউত ভালা, ঠেংগিন আছে দে নইলে, আঁডিত ফারিদ্দে নইলে। আর সামনে দেহা যাদ্দে বন্দা ইবাত্তু তো ঠেং উদ্দো নাই। ও আল্লাহ, বন্দা ইবা হিসাবে অনে আঁরে বউত বড় নিয়ামত দান গরিয়ন, সুবহানাল্লাহ। আল্লাহ হদ্দে, আঁই দলে দলে মানুষ ফাটাই অনেক নিয়ামত অল দিয়ি, যিন বন্দায় গনিয়েরে হনোদিন ফুরাইত ফাইত্তো নয়। ও বন্দা, এর ফরও আঁই তোঁয়ারার নাফরমানি গরনর সাথে সাথে ধরগিনে। হঅ না? মিছা হতা হঅদ্দে বুক বানাই দিয়ি নে? মোবাইলর মইধ্যে বই বই সারা রাইত টিঁয়া চঅদ্দে, ও যুবক, সারা রাইত মোবাইলর মইধ্যে ভিডিওর মাধ্যমে অশ্লীলতা চঅদ্দে, আল্লায় চোখ আঁধা গরি দিয়ে নে? আরেকজনর হক অন্যায়ভাবে দখল গরদ্দে, আত ইয়ান লুলা বানাই দিয়ে নে? শক্তি নাই দে নে আল্লাত্তু? কিয়ল্লাই ন দে দে? আল্লাহ হদ্দে, ও বন্দা, আঁই তোঁয়ারে বারবার সুযোগ দিই, বারবার সুযোগ দিই, কিন্তু আঁর উগ্গুয়া নির্দিষ্ট মেয়াদ আছে। সুযোগ আঁর ইবা যদি তুঁই হাজত লাগাইয়েরে নিজরে যদি সংশোধন গরি, তওবা গরি ফেলাইত ফারগিয়ো দে অয়, নিজরে সংশোধন গরি ফেলাইত ফারগিয়ো দে অয়, ইহকালীন শান্তিও নিশ্চিত অইবো, পরকালীন মুক্তিও নিশ্চিত অইবো। আর যদি আঁই দিয়ি দে সুযোগ ইয়ানরে তুঁই ব্যবহার ন গরো, সুযোগ ইয়ানরে তুঁই গনিমত মনে ন গরো, যেঁত্তে সুযোগ যাইবোই, 17 বছরর রাজা অইত ফারিবা, 17 সেকেন্ড যাইবার আগদি ভাষণ দিত ন ফারিবা। আঁই দিলাম তো সুযোগ ইবা, তুই হাজত কেন ন লাগস? তুই মনে গরিস, তিনটা আর মার আর হনিকে বেলাইতে গিয়ে আর কত বার দে, একবার 41। আল্লাহ তো 24ও তো অল আউট, কি 41? তোরে আঁই দিয়ি দে সুযোগ ইবা তুই হাজত কেন লাগালি? আঁই দয়া গরি দে তোর উঅর, আঁর তো পাওয়ার ন আছিল দে। তুই হাজত কেন লাগালি? আল্লাহ হদ্দে, বন্দা, আঁই দলে দলে তোঁয়ারে ফাটাইলাম, তুঁই জমিনত হাজার নাফরমানি গরর। كيف تكفرون بالله وكنتم أمواتا فأحياكم ثم يميتكم ثم يحييكم ثم إليه ترجعون. অ বন্দা, এদিক্কিন নাফরমানি গরদ্দে, নাফরমানি গরদ্দিন আঁই আল্লায় দেহির। আল্লায় দেহের নে ন দেহের? আল্লায় দেহিয়েরও বন্দারে হদিক্কিন সুযোগ দের। অনে হন দে, বাফে ফুয়ারে বেশি দেইত্তারে, নাকি আল্লায় বন্দারে বেশি দেইত্তারে? মায় ফুয়ারে বেশি দেইত্তারে, নাকি আল্লায় বন্দারে বেশি দেইত্তারে? কেনে বুঝিলে? হদে বস, বাফে ফুয়ারে দেইত্তারে। ফুয়া বাদরিয়া ফুয়া, আরো বুড়া হাডাইল্যা ফুয়া অইলে আরো বেশ দেইত্তারে। তারফরেও আতিক্কের দিন বাফে হদ্দে, অ ফুত, কেরানিয়াত যেইর আঁর লাই পাতা ওষুধ আনছে না? ফুয়া হদ্দে ন ফাইরগিয়ম, হামার মেঙ্কে হতা ন ধরে ছোড। আরেক দিন হদ্দে আইচ্ছা, ইয়ত যেইর আঁর লাই এক কিলি ফান আনছে না? হদ্দে ন ফাইরগিয়ম। আরেক দিন হদ্দে এক্কা গরি দুয়া বাচ্চা লইয়েরে তোর ফুর এডে যাছে না? হদ্দে ন ফাইরগিয়ম। একবার, দুইবার, তিনবার যেত্তে বাফর হতা ন ধরে, বাফরত্তুন রাগা গিয়ই, গুস্সা উডি গিয়ই, এদ্দুরত মারি দিয়ে সুয়ার, ন মারিবো? হ্যাঁ, হাইয়েরে ভাত হাই চলি ন চিনর, তোরে ডামিস হডিয়া, তোরে এনে ফালিত দে। এক্কা হতা ন ধরে ছোড। এহন বাইর অ আঁর ঘরত্তুন। এডে আর ন আইস। হ্যাঁ, হইবো নে ন হইবো? দেইত ন ফারে? দেইত ফারিয়েরও বাফর অর্ডার যেত্তে তিনবার ভঙ্গ গরি গিয়ে, ঘরত্তুন বাইর গরি দিয়ে। বিয়াইয়ে বিয়াইরে দেইত্তারে। ন? ও মারো। ফইল্লে ফরান অই ফরে দে। ন ফইল্লে হনো হবর ন থাহে নি? ফইল্লে একজন আর ফরান মানি আছার হাই মুরগি দে ন। ফরান মানি একজন আর একজনর লয় মিলিলে কিয়রে ফেলে কিয়ে সানা হাই দে। মানে এক্কা গরি কেরানিয়াত গিয়ে টেলিফোন গরি দিয়ে। এত্তু ডলগুল। অ বিয়াই হডে, কে ন, ন, কে সাতা হাইতে ন। ছয়া। এন গরি দেইত্তারে। কিন্তু আতিক্কে যেত্তে 1 বছর রমজান ইসারি এক্কা হম অইয়ে। গুশ এক্কা যেত্তে হম অই গিয়ই। ইন গুশ নয় নে? ইন বলে মেইফা সুখ দের দে। আহা। বিয়াইয়ে মাইরগে টেলিফোন, অ বিয়াই, ন দিলে এব্বে ন দিতে আরি, আঁর গুস্সি বেরাদার বাড়ি দে ন জানো না, ইন কেল্লা দিয়ো, তোগ্গো ন দিতে আরি, দিয়ো এক্কা, সোনাপুর 10 কেজি হইল্লা দিয়ো দে। আল্লাহ। এদ্দুরর মইধ্যে শেষ। টেলিফোন গইল্লে আর ন ধরে। বন্ধুয়ে বন্ধুরে ন দেইত্তারে দে। কিয়রে ফেলে কিয়ে হনো ইক্কা ন যায়। কক্সবাজার গেলেও ফোঁয়ারে, ঢাহা গেলেও ফোঁয়ারে, ঢাহা গেলেও ফোঁয়ারে। চার কাপ, উগ্গুয়া চা লইয়েরে চার কাপ এক্সট্রা আর উগ্গুয়া লইয়েরে ভাগ গরি দুইজনে খায়। ইন বেগ্গিন ঠিক আছে। আতিক্কে যেত্তে বন্ধুর মাঝে ভুল বুঝাবুঝি অই গিয়ই, নম্বর ব্লক লিস্টত ঢুকাই দিয়ে, মেসেঞ্জার ব্লক গরি দিয়ে, হোয়াটসঅ্যাপ ব্লক গরি দিয়ে, আর হনো ডইল্যা হতা ন হয়। অ বন্দা, দুনিয়াত যেদিক্কিন আছে বেগ্গিন এইল্যা, নেত্রীয়ে নেতারে বেশি মহব্বত গরে, কর্মীরে বেশি মহব্বত গরে, এমন মহব্বত গরে দে, এক এক নেতার পিএসর বালুশর নিচে কোটি কোটি টিঁয়া ফাআ গেইয়ে, বেগ্গুন রাষ্ট্রীয় সম্পদ, নেত্রীর বলে বেগ্গুনর সুযোগে হামাই লইয়ে, যেত্তে নাকি পরিস্থিতি সামাল দিত ন ফারের, নিজে এহা এহা হেলিকপ্টারত গরি গেইয়ে দে, কর্মী উগ্গুয়ারে লই গেইয়ে না হাসান? লই গেইয়ে না? দেইত ন ফারে? দেইত ফাইত্তো। পরিস্থিতি যেত্তে হারাফ অই গেইয়ে, এডে আর কিয়রে তুয়াইবার সময় নাই। আছে না? আল্লাহ হদ্দে, বন্দা, এইজো কা ন বুঝর? এইজো কা আব্রাহাম লিংকনর গণতন্ত্রল্লা জান দিবাল্লা তৈয়ার অই যর গই? খিলাফত আলা মিনহাজিন নুবুওয়াত তুই হঁত্তে বুঝিবি দে? তুই এইজো কা মানুষর বানাইয়া আইন ইন চালু গরিবাল্লা নিজরে জান দি ফেলর গই? আল্লাহর পয়গম্বরর খেলাফত আলা মিনহাজিন নুবুওয়া ইন হঁত্তে গরিবি? আমি আল্লায়, অ বন্দা, তরে এন ভাবে মহব্বত গরি দে, দুনিয়ার যেদিক্কিন মহব্বতর হতা হইলাম, ইন বেগ্গিন অইয়ে দে শারতওয়ালা। তুই হতা মানিলে বাফর হাঁছে ভালা, হতা ন মানিলে সুয়ার মারি ঘরত্তুন বাইর গরি দিবো। ইস্তারি টিস্তারি ভালা মতো দিলে বিয়াইল্লাই ভালা, 1 বছর হম অইলে এদ্দুরর মইধ্যে নারাজ অই যাইবোই। মিলতা আইলে বন্ধুল্লাই ভালা, আতিক্কা ভুল বুঝাবুঝি অইলে নম্বর ব্লক লিস্টত যাইবোই। মিলতা আইলে নেত্রীল্লাই ভালা, নেত্রী যদি পরিস্থিতির সম্মুখীন অয় তোঁয়ারে ফেলাইয়েরে যাইবোই। আল্লাহ হদ্দে, ও বন্দা, দুনিয়ার বেগ্গুনে ফেলাই যাইবোই দে, আমি আল্লাহ তুই নাফরমানি গরিগ্যোস বুলি রাতিয়া তোর নিঃশ্বাস আঁই বন্ধ ন গরি। সারা রাইত নাফরমানি গইল্লি, রাতিয়া ঘুম যাইবল্লা আইস্যোস, নাকর ভিতর টিস্যু ঢুকাই দিলি নে, হানর ভিতর টিস্যু দিলি নে? يا أيها الإنسان ما غرك بربك الكريم الذي خلقك فسواك فعدلك في أي صورة ما شاء ركبك. আল্লাহ হদ্দে, ও ইনসান, ও মানুষ, ও আঁর বন্দা, তোরে হন জিনিস্সানে ধুকা দিল? আঁর মতো এত বড় উগ্গা দয়াময় রবত্তুন তোরে হন জিনিস্সানে ধুকা দিল? দুনিয়ার সমস্ত সম্পর্ক বেগ্গিন আছে না, সামান্য ভুল বুঝাবুঝি অইলে মত্তর বেগ্গিন ছিন্ন অই যারগই। আমি আল্লায় দয়া গরি সারা রাইত নাফরমানি গরি আইস্যোস যে, নাকর ভিতর টিস্যু ন দস, হানর ভিতর টিস্যু ন দস, কিন্তু আঁই অদে অদে ফেরেশতা দিয়েরে আঁই ফাহারাদারি গরাই, তোর নাকদি হানদি হনো হষ্টদায়ক পোকামাকড় ঢুকিয়েরে, ও বন্দা, তোরে যেন হষ্ট দিত ন ফারে, তুই নাফরমানি গইল্লেও আঁই তোরে ফাহারাদারি গরি দে নয় না। اگر باپ در جنگ جوید کسی। শেখ সাদি রহমতুল্লাহি আলাইহি এই আল্লাহর মুহাব্বত ইয়ান বর্ণনা গরেদ্দে। اگر باپ در جنگ جوید کسی، پدر بی‌گمان خشم گیرد بسی، وگر خویش راضی نباشد ز خویش، چو بیگانگانش براند ز پیش، وگر بنده چابک نیاید به کار، عزیزش ندارد خداوندگار. ولیکن خداوند بالا و پس، به عصیان در رزق بر کس نبس. دکونش یکی قطره در بحر علم، گناه بیند و پرده پوشد به حلم. ادیم زمین سفرهٔ عام اوست، چه دشمن بری خانه و بام چه دوست. আল্লাহ হদ্দে, ও বন্দা, তুই গুনাহ গরদ্দে ইন আঁই দেইক্যি, ইন আঁই দেহির, এর ফরও আঁই সাথে সাথে তোরে শাস্তি ন দির, সুযোগ দির। আমি আল্লাহর সামনে এদিগ্গিন নাফরমানি গরিত ফাইল্লি, আর দুনিয়ান তুলিয়েরে এক হতা আঙ্গা হইতে তোত্তুন লজ্জা লাগের। يا الهي غرق دریای گناهم، تو می‌دانی و خود هستی گواهم. ও বন্দা, নাফরমানি অইয়্যে এরি, শয়তানি ধুকাত ফরি গরিগ্যোস এরি, এবার এক্কা গরি আঁর মিক্কা ফিরি আইসি না, এক্কা গরি হস না, ও আল্লাহ, জীবনত যেদিগ্গিন গুনাহ গইল্লাম, আঁরে মাফ গরি দঅ। ও আল্লাহ, আঁর গুনার হারনে সাধারণ মানুষ হষ্ট ফার, আঁই একজনর গুনার হারনে পেট পশুও হষ্ট ফার, আঁই একজনর গুনার হারনে সারা বিশ্ব অশান্তি। আল্লাহ, আঁরে এক্কা মাফ গরি দঅ। প্রত্যেক জনে আল্লাহর হাছে বিনয় নম্রতার সহিত আল্লাহর হাছে এভাবে গরি এক হতান হঅ না, ও আল্লাহ, আঁর গুনাহ মাফ গরি দঅ। আল্লাহ হদ্দে, ও বন্দা, তোঁয়ারে দুনিয়াত ফাটাইলাম, দরখাস্ত ন গরো, এদিগ্গিন নিয়ামত দিলাম, এক্কানও ন খুঁজো। আবার দুনিয়াত ফাটাইয়েরে আঁই আল্লাহ সমস্ত নিয়ামত দঅনর ফরেও এদিন নাফরমানি গরদ্দে, সাথে সাথে শাস্তি ন দিলাম। শুধু তোত্তুন এক্কান জিনিস চাইদ্দে বন্দা, যত নাফরমানি হোক না কেন, এক্কা গরি নির্জনে বইয়েরে, দুই ফুটা চোগর ফানি ফেলাইয়েরে, আমি আল্লাহর হাছে এক্কা গরি মুনাজাত গরি হঅ না, بی‌گنه نگذشت بر ما ساعتی، با حضور دل نکردم طاعتی، بر درآمد بندهٔ بگریخته، آبروی خود به عصیان ریخته. ও আল্লাহ, গুনাহ ছাড়া হনো মুহূর্ত আঁত্তু ন যায়। ও আল্লাহ, আঁই দেই দেইয়েরে আছিলাম অনত্তুন বউত দূরে, অনর হাছে ফিরি আইস্যি দে। আল্লাহ রে, আঁরে এক্কা গরি মাফ গরি দঅ না। ও বন্দা, তোঁয়ার মুখদি হতা ইয়ান হইতে দেরি অইবো, আমি আল্লাহ জীবনর গুনাহ বেগ্গিন মাফ গরি দিতে দেরি ন অইবো। সুবহানাল্লাহ। হত্তে মানুষ ইতারা যারা মজা বুইজ্জে, ইতারা হোয়ানি ন ছারে। আঁই ন হইতে ন হইতে আঁর দিল ভূত অই গিয়ে দে। তুই একদিন উডি চঅ না। 80 বছর বয়স অইয়ে দে, বঅত্তুন হইত্তেন ফালাই কেনে ফারর? কেন গরিবা দে জাগা ইন? এবার অইলেও এক্কা গরিয়েরে কবর উজু যাইবাল্লা চিন্তা গরো না। যাগই ফরিবো দে ইয়ানত তো হনো সন্দেহ নাই। ইবা রাইদ্দে ইয়ান যেন নিশ্চিত। হালিয়া সূর্য উডনর ফরে দিন অইবো দে ইবা যেইল্লা নিশ্চিত, ইয়াত্তুনও বেশি নিশ্চিত অইয়্যে দে দুনিয়ার হায়াত ইয়ান শেষ গরি আল্লার হাছে, আল্লার আদালতত যা ফরিবো দে ইয়ান হনো সন্দেহ নাই। যাগই ফরিবো। কিন্তু আঁরা যাইরগই দে এম্মিক্কা, চাইদ্দে আর এম্মিক্কা। আঁরার উস্তাজ মোহতরম জামেয়া ইসলামিয়া পটিয়ার সাবেক শাইখুল হাদিস ও নাজেমে তালিমাত আইয়ুব সাব হুজুর রহমতুল্লাহ। ফইজ্ঞন না আইয়ুব সাব? আইয়ুব সাব হুজুর, আঁরার উস্তাদ। রাঙ্গুনিয়া বাড়ি। জগৎ বিখ্যাত শাইখুল হাদিস, ইমামুল মাকুলাত ওয়াল মানকুলাত। যিবার এন্তেকালর ফরে কবরত্তুন মেশক আম্বরর খুশবু। আঁরার আকাবের অলে তুঁই পছন্দ ন গরে দে। আতিন্নান গম্ভীর, উজনে বড় অইলে কি অইবো, আওয়াজ হম। আর বর্তমান চলের দে তো কুরান নান। ডিম ফারে তো 100 গ্রাইম্যা, আওয়াজ গরিবে তো গুরা রাষ্ট্র অইতে স্বাধীন গরিয়ে ফারে। Hot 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 hot. ইতার আওয়াজর লাড়ে কে ঘুম যাইয়ে ফারে? আর আঁরার আকাবের অল ইন প্রকাশ ন গরে, প্রচার ন গরে, নিজরে সব সময় লুকাই রাইক্যে। আইয়ুব সাব হুজুর রহমতুল্লাহি আলাইহি আঁরার উস্তাদ, আল্লায় কবররে জন্নতর বাগান বানাই দোক, আমিন হঅ। এই কিছুদিন আগে এন্তেকাল অইয়্যে দে হাফেজ আহমদুল্লাহ সাব রহমতুল্লাহি আলাইহি, জানাজা ন দেহনে, জীবন ধইন্য ন অয় নে? যিবার জানাজার মইধ্যে হাজার হাজার সাধারণ মানুষ নয়, এক একজন এক এক মাদ্রাসাত বুখারী শরীফ ফরার, মুসলিম শরীফ ফরার, মুফতি, মুহাদ্দিস, আল্লার ওলিয়ে লক্ষ লক্ষ মানুষর উপস্থিতিতে যিবার জানাজা লইয়েরে যিবা দুনিয়াত্তুন যার, ইবার জীবন ইয়ান ধইন্য ন অয় দে? এইল্লা এক্কান জীবন গঠন গরিত ফারো না, সওয়াব অইয়্যে না? আল্লায় তৌফিক দান গরুক, আমিন হঅ। আইয়ুব হুজুরে হঅদ্দে, ও মানুষ বেগ্গুন এহন টেম্পুর ফিছর সিটর যাত্রী না নাই? টেম্পু তো ইয়ানে জানলা। ইয়া আবার অটো রিক্সা হদিন বাইরে এলে ইয়া সিট ডবল। অটো রিক্সা হদিন বাইরে সিট ডবল। হদিন তো এনে আগর রিক্সার নান আছে। বাজার কি আছে না? অর্থাৎ ইন দুইটা হাত দিছি। হদুন ইক্কা অইবো, আর হদুন ইক্কা অইবো। এডে যিবা ড্রাইভারর ফিডল্লা ফিড বাজাইয়েরে বইয়্যে, ইতে তো এন্ন বেজুত লাগে দে কিয়া? ইতে যারগই দে কেরানি এডে উজু চাই থাইক্যে দে বাজাইল্লা উজু। মাথা ঘুরাই নিয়ে? ওই যে মাথা ঘুরাই বলে। উল্টা দেইবা। নতুন ব্রিজর এডুয়া, ইয়ে থদিন আছে টেম্পু, সিট তিন্নান, দুইটা হদি দুইয়ান, ড্রাইভারর ফিছদি এক্কান, এডে ড্রাইভারর ফিছদি যুন বইয়্যে উনত্তু বেজুত বেজুত লাগে কিয়া, যারগই দে নিউ মার্কেট উজু, চাই থাইক্যে দে নতুন ব্রিজ উজু। না? এইল্লা আইয়ুব হুজুর রহমতুল্লাহ আলাইহি হঅদ্দে দুনিয়ার মানুষ বেগ্গুন টেম্পুর ফিছর সিটর যাত্রী নান, যারগই দে কবর উজু, চাই থাইক্যে দে দুনিয়া উজু। قدم سوی مرقد، نظر سوی دنیا۔ قدم سوی مرقد، نظر سوی دنیا۔ کدھر جا رہا ہوں، کدھر دیکھ رہا ہوں، کدھر جا رہا ہوں، کدھر دیکھ رہا ہوں۔ যরগই হইক্যা, চর হইক্যা, যরগই দে কবরত, চাই থাইক্যে যে এই যে মাত্র অনে, হতিয়ান এক্কান খুলি, ওরে ইন্দে আর হ ঘন্টা আছে, চা চাইয়া, ইয়ান এক্কান লইত্তে কেমনে চা চাইয়া, কি? এতাল্লাই শেষ হতা ইয়ান ইয়া, যুগে যুগে আল্লায় মানুষ ফাটাইয়্যে, আদম আলাইহিস সালাম অইতে শুরু, কিয়ামত ফইয্যন্ত যত মানুষ দুনিয়াত আইবো, মারি দিয়া গরুর নান চলিলে ন অইবো। আঁত্তু যেন মনে হয় এনগরি হায়াত ইয়ান হাডাই গেলে ন অইবো। হায়াত ইয়ানরে সাজাইয়েরে যা ফরিবো। হায়াত ইয়ানর মইধ্যে গড়িয়েরে যা ফরিবো। নিজরে যদি চালাক বানাইতো মনে হয়, কেনে? উগ্গুয়া মানুষ যদি এরে বিদেশ যায়, ইবা আবার এডে দেশত আই যাইবো। তে এডে টিঁয়া ফইসা হামাইবো দুন, এডে ঘর বাড়ি গরিবো দে নাকি এডে ফাটাইবো দে? ইবা যেত্তে এডে আই যাইবো দে নিশ্চিত। হ্যাঁ, এডে যদি এডে থাকিলে ভিন্ন হতা। ইবা যদি এডে আরাইবেল্লা মনে ন হইলে, তইলে ইবা এডে গরিবো। কিন্তু যিবাত্তুন এডে আই যাইবো দে নিশ্চিত। তইলে ইবা এডে টিঁয়া হামাইলেও টিঁয়া ফাটাই দিবো দে হডে? এডে। ইয়ান আকল বুদ্ধিমানর হাম ন? ইয়ো আঁরা যাইয়ুম দে ইয়ান যেত্তে নিশ্চিত, দুনিয়াত তাইলেও আমল গরি ফাটাই দিয়া ফরিবো দে কবরর লাই। তই আঁই চালাক, আর নইলে আমি খুব। হাদিসত ইয়ান হইয়ে, الكيس من دان نفسه وعمل لما بعد الموت মানি ইয়ান। আল্লাহ আঁরা বেগ্গুনর হায়াতরে আখেরাতমুখী, কবরমুখী, মন মতো ন চলি, আল্লাহর হুকুম মজিদ চলিবাল্লাই তৌফিক দান গরক, বেগ্গুনে হন আমিন। وآخر دعوانا أن الحمد لله رب العالمين। আগামী নভেম্বর মাসর 15 তারিখ অনরার দোহাজারী মাদ্রাসার